하시나요? Of course. No problem. 혹시 뭐 다른 언어를 하시는 건 없나요? 우리가 뭐 사실 아까 말했듯이 뭐 일본이랑도 하고 있고 뭐 Danke gut untuine. Danke auch gut. 이기 리베 디히. 아베 체데 에프게 하이 유트가 엘레멜 페. 제2외국어 쿠테탄 쿠텐 모르겐. 하이. 5개국어를 하실 수 있는 건 谢谢。我是中国、韩国。 일본어 ありがとうございます。どうぞよろしくお願いします。はい。 준비된 인재. 준비돼 있는 정말 준비된 인재시네요. 가서 그러면 제대로 글로벌 사업에 관련해서 여러 가지 언어를 사용해서 인터뷰를 하실 수 있을 것 같네요. Of course, sure. Beautiful girl, beautiful girl. 난 너와. 죄송합니다. 제가 오늘 카페인을 너무 많이 먹어갖고 카페인 때문에 제가 이렇게 된 것 같습니다.